황금손 망고가 번호를 추천해주는 제1회 멍떠번호 지금 바로 시작합니다. 자, 황금손 망고씨 준비되셨나요? 마음 가는 대로 바로 추출을 해버리는 저희 망고씨. 오, 2개의 번호를 뽑았네요. 그리고 바로 3번째 번호를 향해서 망고는 또 뽑습니다. 오호, 또 2개를 뽑았어요. 이야, 이거 뭔가요? 이거 제1회부터 벌써 1등 당첨되는 거 아닌가? 5번째 번호를 향해서 과연 이번에도 2장을 뽑을 것인지 신중하게 되게 뽑는데요. 와, 2장을 뽑았어요. 자, 번호 공개합니다. 2번, 9번, 11번, 12번, 20번, 21번입니다. 모든 분들 1등 당첨돼서 부자 되시길 바랍니다. 구독!